ตอนนี้เฮาก็กำลังสิเข้าสู่ถ้ำหลวงปู่คูณเนาะ อยู่ที่ภูเขาควาย ประเทศลาว อันนี้ก็เบิ่งเนาะ คันสิว่าแล้วรูปร่างลักษณะของหิน แต่ละอันก็มีความพิสดารอยู่ในตัว แล้วแต่เฮาสิจินตนาการ แต่ธรรมชาติมันก็เป็นมาจั่งซั้นนั่นล่ะ จินตนาการแบบใดก็ได้แบบนั้นนะ ซากหินปรักหักพังลงมา มีรูปแบบต่างๆ นานา ให้พวกเฮาเบิ่ง โอ้ พุทโธ พุทโธ ธัมโม สังโฆ โอ้ย ลืมเกิบมือเดียว มีปัญหาโลด ลืมหมดเลย ตั้งใจ ตั้งใจแล้ว เพิ่นบอกว่าพานี่ขึ้นมาแล้วมันสิฮอด บ่แม่น ทุกข์หนอ ทุกข์หนอ กำหนดฮู้แล้ว สิแก้จั่งใด ต้องย่างกลับคืน ย่างกลับคืนก็ โอ้ กว่าสิพ้นทุกข์ ต้องรับวิบากก่อนแล้ว แนวย่างมาฮอดพี้แล้ว เฮ็ดจั่งใด ต้อง เดี๋ยวๆ พุทโธ อันนี้ก็คือห้องน้ำเนาะ ห้องน้ำที่มันไหลไป ลงไปลุ่มพู้น ห้องน้ำ เฮาก็ไปตามห้องน้ำ มื้อนี้ผจญภัยแบบอุกฤษขนาดเลย ปะตีนเปล่า ย่างเทิงบักหินหนามหน่อ เพิ่นว่าบ่อยากเจ็บให้คิดว่าเป็นพรมของประเทศอินเดียว่าซั่น เป็นพรมแขก พรมแขกแข็งปานนี้บ่ อึ๊บ อย่า ปัด โท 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 พุทโธ ธัมโม สังโฆ พุทโธ ธัมโม สังโฆ โอ้ หลวงปู่คูณนี่ขึ้นมาไกลเนาะ มาบำเพ็ญภาวนาทางจิตนี่ เจ็บหนอ ปวดหนอ ทุกข์หนอ อ้าว รู้สึกว่าคนเฮาสิขาดเด้นี่ หึ ฮูบ่ทายบ่ ฮูหยัง ฮูน้ำ เฮ้ย แปลกประหลาดเนาะ หินแห่หลายเนาะ มันเป็นหินเกิดจากภูเขาไฟ ตัวที่อาจารย์ตกตั้งแต่บางอูจี้ว่าหรือว่าบางบุษลี บุษลี นี่คือแต่บางอูจี้ บ่ ฝึกบรูซลีนี่ ยกข้าวยกของสบาย ฝึกพลังลมปราณ แม่น ฝึกพลังแขน ฝึกพลังขา อาจารย์ฝึกลมปราณคือกันว่ะ หรือว่าฝึกมวย ฝึกมวยบรูซลี บ่ได้ฝึกลมปราณติ เอา มันก็ขึ้นลมปราณก่อนละเนาะ บ่ขึ้นลม ฝึกบางทีฝึกพลังนกพระเจ้า ฝึกลมปราณก่อนมันจั่งสิสามารถใช้ได้ ทำไมเป็นโยม พลังนกพระเจ้า เออ มันสิมีวิธีการเก็บพลังเข้าสู่กาย พระเก้า พระเก้า นกพระเก้า อ๋อ พุทธคุณเก้านี่ นกพระ นกพระ นกพระเก้า ตอนนี้ก็ยังบ่ทันฮอดถ้ำหลวงปู่คูณเทื่อ ก็ย่างไปเรื่อยๆ เนาะ หนทาง พ่อแม่ครูบาอาจารย์ กว่าเพิ่นสิย่างมาฮอดพี้ก็คิดว่า เพิ่นน่าจะเจ็บปวดคือกันกับเฮาพอสมควรอยู่ แต่เพิ่นก็อดทนมีมุมานะ ขึ้นมาอยู่พี้ อาหารการกินบ่มี เพิ่นอยู่ได้แนวใด เป็นหยังเพิ่นยังกล้าอยู่ ผู้ใดเป็นคนเอาอาหารมาส่งเพิ่น แล้วเพิ่นมีอิหยังเป็นอุดมการณ์ เฮาก็บ่ฮู้เนาะ และนั่นจึงเป็นคำถามที่ต้องการคำตอบ เฮาต้องแสวงหาตามฮอยของพ่อแม่ครูบาอาจารย์ คือหลวงปู่คูณ โดยการย่างมาที่ถ้ำเพิ่นปฏิบัติธรรม จนมีคุณวิเศษเกิดขึ้นทางจิตทางใจ ฮอดแล้วบ่ ทางใดล่ะ ไปคนละทาง โอ้ โถ่ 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 พุทโธ ธัมโม สังโฆ ฮอดแล้วบ่ ฮอดแล้วบ่ พอได้อาบน้ำบ่ บ่ได้ยินเสียงน้ำ เพิ่นว่ามีน้ำอยู่ในถ้ำ ในที่สุดก็มาฮอดถ้ำหลวงปู่คูณ โอ้ เย็นแล้วบัดนี้ เออ โอ้ เพิ่นคือเอาต้นไม้ บ่ เพิ่นคือเอาต้นไม้มากั้น แสดงมีพระมาปฏิบัติแม่นบ่ มีปฏิบัติใครที่เขามาเจียเจีย เอาติ แล้ว โอ้ ไป เข้าไปบัดนี้ พวกนี้เราจะเห็นแห้งนี่ เข้าไปก่อนนี่ แม่นบ่ ดูอยู่เด้ เอาเครื่องออกได้กันได้จะเป็นสิเปียก แต่ว่าผ้าสบงก็ยังจำเป็น เอา คันแก่กับทุเรียนแต่ แก่เลยก็ได้บ่เป็นหยัง อ่ะ ตอนนี้ ใช่ ใช่ ดิ มุ้ยกระเทย นี่แหละ มีแต่ชาติกรรมด้วยกันทั้งนั้น โอ้ย มันแนมบ่เห็น โอ้ มีหยังเนาะ คือมีหมากเกี้ยง ผ่านมาแล้วขนาดน่ะ หมากแอปเปิ้ล เลิกบ่อยอย่าง เลิกบ่อยเที่ยงยามนี่แหละ ขอไฟฉายแหน่ โอ้ย บ่เข้าไปแล้วกันนะ มันเปียก เอาไฟฉายมายืมแหน่ ครูบาละน้อย ด้วย อันไหนกันนะ เอาไฟฉายมายืมแหน่ ไฟฉายเขาไม่ได้เอามานะจ๊ะ เอา ผู้ใดมีเอามายืมแหน่ เฮ้ย ขนาดมันเย็น นี่ได้ ลงประตูได้บ่ ได้ เอาไปวันหนึ่งสองใหม่อ่ะ โอ้ มีน้ำออกจากถ้ำ โอ้ เป็นอ่างน้ำเนาะ นี่คืออ่างน้ำเด้อ นี่เด้อ มาฮอดขนาดนี้ บ่มีคำว่าลุกในตัวเขา อ่างน้ำที่อยู่ในถ้ำใสใส มาฮอดขนาดนี้ บ่มี มีพญานาคด้วยกันนะ มาเปล่า บ่ ก็ในป้าไอ้ผู้ถามกูฮู้เว้ย ใสใส นี่คือน้ำก็สิไหล ไหลน้อยๆ ไหลบ่หลาย พ่อแม่ครูบาอาจารย์เอ้ย ลูกหลานมาเยี่ยมมายาม นั่นแหละ ก็ขอให้เป็นน้ำแก้วน้ำทิพย์สโลมใส่หัวลูกหลานให้หายทุกข์หายโศกหายโรคหายภัย เวลาเขาอาบน้ำหลายก็ติดพวกหัวน่ะ มีไฟฉาย หายเคราะห์เสนียดจังไห้ เวลาเขาไปอ่างน้ำเลยกันนะ ฮะ อ่างสาม อ่างสาม อ่างนี้เป็นหยัง เขาว่าอยากเจอ เขาไม่ได้ไม่เคยอยากเจอน่ะ เจอหยัง เจอน่ะ ก็นี่เด้น้ำตัวนี้ ไปอ่างสามพุ้นน่ะ อันนี้นี่เขาหน่อย ยุ่งเข้ามา ว่าใส่ผ้าเขา ไปกันแล้วเขาไป เอากันน้ำได้ล่ะนี่ เฮ้ย บ่ได้มีไฟฟ้า อาบได้บ่ ฮะ อาบได้บ่ ไปนี่แหละ สิลุยเลย ตามสบาย ว้าย ขอเด้อ อีพ่ออีแม่ ฮะ เออ แม่น เจ๊ไฟเพียงครับ เอ้า ขออาบน้ำก่อนเด้อบัดนี้ โจะไว้